안녕하세요. 머리하는 쇼입니다. 머리에 하나로 모아줄게요. 모아서 그대로 비틀면서 집게핀으로 고정해 주시면 되고요. 최대한 짱짱하게 비틀어 주셔야 돼요. 이제 머리 그대로 내려서 비틀어서 오른쪽 부분에 집게핀 한쪽만 들어 올려서 고정해 주시면 돼요. 남은 머리도 비틀면서 왼쪽 집게핀 사이에 넣어 주시면 되고요. 끝머리는 지저분한 부분은 깔끔하게 정리하면서 마무리해 주시면 돼요. 오늘 헤어도 집게핀 올림머리 좀 다른 방법으로 만들어 봤고요. 응용해서 예쁘게 올림머리 해보세요. 남은 시간도 행복하세요. 감사합니다.